정수리가 휑하다면 머리카락 되살리는 음식들. 정수리가 휑해지기 시작했다면 샴푸보다 이 음식들 먼저 드셔야 해요. 화면을 2번 터치하시면 건강과 행복이 찾아옵니다. 첫 번째, 딸기입니다. 비타민C가 풍부해 두피 혈류를 개선하고 모낭을 자극해 모발 성장을 돕습니다. 두 번째, 달걀 노른자입니다. 비오틴이 풍부해 케라틴 생성을 도와 머리카락을 굵게 만듭니다. 세 번째, 시금치입니다. 철분과 엽산으로 모낭에 산소 공급, 탈모 예방에 좋아요. 네 번째, 연어입니다. 오메가-3 지방산은 두피 염증을 줄이고 머릿결에 윤기를 더합니다. 마지막, 견과류입니다. 아연과 비타민 E가 풍부해서 모낭을 산화 스트레스로부터 보호해요. 모발은 먹는 영양에서 시작됩니다. 헤어토닉 전에 식단부터 바꿔보세요. 탈모 걱정, 음식으로 줄일 수 있습니다.